สวัสดีจ้าพี่น้อง ยินดีต้อนรับเข้าสู่อีสานวีซ่าอีกครั้งหนึ่งเด้อพี่น้องเด้อ เป็นจั่งใดเนาะพี่น้องจ๋า สบายดีกันอยู่ทุกท่านหรือเปล่า วันหยุดวันพักผ่อนเนาะจ้าพี่น้องจ๋า วันนี้ก็จะมาทักทายกันในตอนค่ำๆ เนาะพี่น้อง แล้วก็จะมีพาพี่น้องมาเดินเที่ยวที่ทะเลสาบใกล้บ้านนะพี่น้องเนาะ จะพามาเดินป่า แล้วก็จะพามาเยี่ยมน้องเป็ด น้องขวัญกับน้องเรียม เพื่อนๆ หลายๆ ท่านนี่ถามๆ กันเข้ามาเนาะจ้ะเนาะ ว่าน้องขวัญกับน้องเรียมเป็นยังไง อยากจะกระซิบบอกว่าตอนนี้เธอทั้งสองอ้วนมากเลยพี่น้องเนาะ แล้วก็เอาอาหารมาให้นิดหน่อย แล้วก็ยังมีของแถมก็คือมาเจอกับน้องหงส์หนึ่งคู่ แล้วก็น้องเป็ดน้อยที่กำลังออกลูกน่ารักน่ารัก จะเป็นอย่างไรไปดูกันเลยดีจ้ะพี่น้องจ๋า พี่น้องจำได้บ่บัดนี้ ตอนที่เป็นหน้าหนาวนะ ก่อนที่ข้อยสิกลับไปเมืองไทยน่ะ อันอิหยังเกาะ มาเล่นสเก็ตน้ำแข็งอยู่ตรงนี้พี่น้อง ตอนนี้กลายเป็นน้ำหมดแล้ว เพิ่นลูกสาวตามมา ไม่ต้องตามมานะลูกสาว พุ้นน่ะ พุ้นน่ะ ย่างต้องแต่งต้องแต่งมาพุ้นน่ะ คนก็มาตกเบ็ดพี่น้องจ๋า พุ้นน่ะ ย่างมานำล่ะพุ้นน่ะ ก็บอกว่าไม่ต้องตามมาพุ้นน่ะ คือจะได้แนวกิน มันดอกไม้ก็น่ารักพี่น้องเนาะ น่ารักมากเลย ดอกไม้ พุ้นน่ะ ไม่มีอาหารแล้วนะลูก นำมาดีๆ ดอก ไปลงน้ำไป พี่น้องเห็นบ่ น้องขวัญกับน้องเรียม ให้บอกให้เป็ดนั่ง มันสินั่งบ่จ้ะ อากาศดีๆ พี่น้องพุ้นน่ะ ฮัลโหล อันขนมปังมาเลยเด้อพี่น้องเด้อ พามาเบิ่งน้องเป็ด น้องขวัญกับน้องเรียม น่ารักมากเลยอ่ะ ดูสิ น่ะ อ้วนๆ พี่น้อง พามาเบิ่งเนาะจ้ะ บรรยากาศดีๆ เนาะจ้ะเนาะ พุ้นน่ะ น้อง มาเพิ่นน้องเป็ดจ้ะ น้องเป็ดจ๋า อ้วนใหญ่ อ้วนใหญ่ขึ้นแต่ละมื้อนี่ แต่ละมื้อนี่ พุ้นน่ะ ลูกสาว น้อง เบิ่ง มากินกับนางงาม อ้วน มันขนเขาสีงามๆ พี่น้องจ๋า เบิ่งไหม เห็นละห้องอ้อๆ มาเลยพุ้นน่ะ เบิ่งขนเขาใกล้ๆ เด้อพี่น้องเด้อ Come this way. Sit down, sit down better. ให้นางงามนั่งลง เออ จะได้เห็นชัดๆ จะเห็นลูกสาวชัดๆ พี่น้องจ๋า คราวที่แล้วมาหาบ่พ้อนะพี่น้อง คราวนี้มาหา เป็นจั่งใดพี่น้องจ๋า มันใกล้ๆ ขนเพิ่นเป็นลายๆ แม่นลายๆ คือนกขุ่มนี่แม่นพี่น้อง มันใกล้ๆ ขนเป็นลายๆ คือนกขุ่มแม่นบ่พี่น้องจ๋า เนี่ย ขนเพิ่น บ่ได้ย้านเลย เบิ่งอันหัวเขียวงามนะพี่น้องเนาะ หัวก็เป็นสีเขียว เข้ามาแม่ เข้ามาใกล้ๆ พี้ ลูกสาวหล่า ฮู้จักกันมาจะว่าอัน อายุโตแล้วพี่น้องจ๋า น้องลูกสาวเอ้ย บ่ได้ย้านเลยเนาะ บ่ได้ย้านกันเลย เป็นหมู่กันแฮง น้องจ๋าพามาเบิ่ง มันเป็นหยัง ได้ยินเสียงมาเลยแหม มานั่งถ่าเลย บ่ได้ย้านเลยเด้ ตาฮักพี่น้อง น้องขวัญกับน้องเรียม น้องเรียมอ้วนมากเลย ต้องไปลดหุ่นแล้วมั้งเนี่ยพี่น้องจ๋า ดูสิพี่น้อง ดูสิ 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 น่ารักมากเลยอะ น่ะ บ่ได้ย้านเลยเด้อนั่นน่ะ กับกับ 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 โอ้ย อ้วนใหญ่ๆ คักพี่น้องจ๋า เบิ่งแหม พุ้นน่ะ พุ้นน่ะ ผู้ใดบินมาอีกพุ้นน่ะ ตัวเบ้อเร่อเลยพุ้นน่ะ เขากำลังติดต่ออันนั้น ผสมกันพี่น้อง ได้ยามแล้ว คือสิหิวข้าวอยู่ดอกเว้ยนี่เว้ย หิวบ่นี่น่ะ ทรงคือสิหิวข้าวอยู่นั่นน่ะ ตาฮักดี น้องจ๋า เลี้ยงจั่งว่าสิได้เป็นลูก จักหน่อยก็คงสิได้ลูกได้หลานแล้วเด้อพี่น้องเด้อ นี่น่ะ นี่น่ะ เดี๋ยวคงสิได้ลูกได้หลาน เบิ่งหัวสีเขียวงาม หัวสีเขียว เบิ่งใกล้ๆ พี่น้อง หัวสีเขียวๆ งามงาม จ้ะเนาะ อิหยังบัดนี้ คิดอิหยัง คิดอิหยังอยู่บัดนี้ หมดอาหารแล้วติ ไปก่อนเด้อ ไปเบิ่งน้องห่าน บ่ต้องตามมาเด้อ บ่ต้องตามมาเด้อ สวัสดีจ้า น้องเป็ดน้อย พ่อกับแม่ลูกน้อง ลูกอยู่ตรงกลาง ตัวนี้ก็สวยมากเลยนะ ตัวนะ ตัวนะ สวัสดีจ้า โอ้ย มาทักทายกันแน่เนาะ เจ้าไปไสพุ่นน่ะ พุ่นน่ะ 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 พี่น้องจ๋า ไปแล้วพุ่นน่ะ แต่เขาสวยมากเลยนะ ขนเขาลายสวยมากเลยนะ เป็ดพันธุ์อะไรก็ไม่รู้อะ นก มันเป็นนกเป็ดอีกพี่น้อง ไปแล้วจ้า สวยมากเลยอะ It's not a duck นะเนี่ย นะวิมนะ It's goose นะ พี่น้องยังไม่เห็นลูกเป็ดพี่น้องจ๋า ลูกเป็ดป่ามีลูกแล้วอะพี่น้องดูสิ แน่ พี่น้อง สปริงไทม์นะจ๊ะเนาะ มันมีลูกสามตัว เขาไปไกลไปได้ ย่าน แต่ก็สวยนะ เป็นเหมือนเป็ด ก็ไม่ใช่นะ เป็นเป็ดนะ แต่ไม่ใช่ห่านนะ พี่น้อง นึกย่างเข้าไปใกล้ๆ เบิ่งใกล้ๆ พี่น้อง เป็นจะได สวัสดีจ้า น้องเป็ดน้อย พ่อกับแม่ลูกพี่น้อง ลูกอยู่ตรงกลาง เห็นบ่พี่น้อง ขนเขาสวยมากเลยนะ เขากลัวนะ เขากลัวนะ สวัสดีจ้า โอ้ย สิมาทักทายกันแน่เนาะ สิฟ้าวไปไสพุ่นน่ะ พุ่นน่ะ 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 พี่น้องจ๋า ไปแล้วพุ่นน่ะ แต่เขาสวยมากเลยนะ ขนเขาลายสวยมากเลยนะ เป็ดพันธุ์อะไรก็ไม่รู้อะ นก คงเป็นนกเป็ดนะพี่น้อง ไปแล้วจ้า สวยมากเลยอะ นางงามสิพามาเบิ่งหงส์พี่น้อง เอาอาหารมาให้หงส์ ใส่ละหงส์ขนขาวๆ นอนอิเล็กมัน เจอหรือเปล่าจ๊ะน้องหงส์จ๋า น้องหงส์ที่แสนสวยของเรา มากินข้าวเลยจ้ะลูก มาเร็วๆ กำ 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 น้องหงส์มาแล้ว โอ้ย ว่ายน้ำอย่างเร็ว ซิทดาวน์วิม กำ กำ มาแล้ว ขนคือจังผู้พ่องจังสั่นละบาดนี่ อุ้ย ลอยน้ำอย่างเร็วเลย เพิ่นคือจังอ้วนแท้บาดนี่ So fat นะ วิม look, oh my god, so nice. สวยแฮงพี่น้องจ๋า พี่น้อง หงส์น้อยจ๋า มันเป็นหยังกิน Oh, there's another coming. โอ้ อีกตัวหนึ่งมาแล้ว มาแล้ว Come. สวย สวยหยดย้อยเลย พุ้นตัวหนึ่งมาแล้วพุ้นน่ะ เดินขบวนพาเหรดมาแล้วพุ้นน่ะ พี่น้องจ๋า สวยบ่จ้า เบิ่งเอาเด้อจ้าเด้อ ใกล้ๆ เลยเด้อจ้าพี่น้องจ๋า Come very close now. Normally you stay a little bit further. พุ้น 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 ตัวพุ้น มาบักอย่างเร็วเลยพุ้น เปิ้นว่าแต่เรือยอชต์พุ้นน่ะ มอ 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 I wait for the other one. พุ้นน่ะ มาบักอย่างเร็ว เปิ้นว่าแต่เรือยอชต์พุ้นน่ะพี่น้องจ๋าพุ้น Sit down. Not too far, just here. พี่น้องจ๋า น้องหงส์ พุ้นน่ะ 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 มาเร็วๆ ลูกสาวหล่า มากินตรงนี้ You put here. They will come close. เฮ้ย พี่น้องงามบ่จ้า ครับ ครับ หงสาวดี น้องหงส์ ครับ มอ น่ะ งามหลายพี่น้องจ๋า น้องหงส์ เอาอีก เอาอีก เบิ่งหน้าเพิ่น เป็นสีชมพูนะ Feathers so nice. มันขนนุ่มๆ พี่น้อง มันขนเนียนจนว่าอย่า พี่น้องขนเนียนเนียน เบิ่งดีๆ เบิ่งชัดๆ เด้อ ขนเนียนครับพี่น้องจ๋า มื้อนี้แดดดี บรรยากาศ พามาเบิ่งน้องหงส์ให้หายคิดถึง มาลูกสาวหล่า โอ้ย ตาฮักแท้ Not that so much anymore. เอา กินลงไปลูกสาวหล่า Finish. สวยเนาะ อย่าเบิ่งแหมพี่น้องจ๋า หมดแล้วจ้า สวัสดีเด้อจ้าเด้อ Finish show แล้ว Finish show น้องหงส์แล้วจ้า วันนี้อากาศดีมากพี่น้องจ๋า เบิ่งเขาถืกขน มันเขาหมุนไปหมุนมาพี่น้อง เขาฮ้องเสียงฮ้องแซบๆ แซบๆ อยู่ พุ้นน่ะ ยังมากินพี่น้องนี่เนี่ยก็มี พี่น้องนี่เนี่ย หม่องนี่ก็มี บ่มากินพี่น้อง ฮะ มันคอ พองคอขึ้นอย่างสวย Bigger wings, I think. ฮะ More flat. Or what? No, they open the wings. ยกหางขึ้นเฮ็ดหยังเลย ยกขนเฮ็ดหยัง พุ้นน่ะ อ๋อ กินแล้วก็สิไปแล้ว มาหากันเสมอ จะว่าจำกันได้ล่ะพี่น้องจ๋า สวัสดีจ้า สวัสดีจ้า เฮ็ดเสียงแหบๆ แหบๆ อยู่ ไป finish show แล้ว ไป โอ้ย ทำอะไรนะ ทำคอเป็นรูปหัวใจแล้วพี่น้อง ตัวนี้หมุนไปหมุนมา ขาเขาใหญ่ๆ เด้อพี่น้อง เห็นขาอยู่ในน้ำบ่ พุ้นน่ะ เขามีหงอนตรงจมูกด้วยนะพี่น้อง ดูนะ ทำรูปหัวใจแล้ว โอ้ย สวย สวย น้อง สวยหลาย โอ้ย มีความสุขจังเลยนะน้องหงส์จ๋า เนี่ย หมุนไปหมุนมาอย่างนี้เขาแบบชอบโชว์ใช่ไหมจ๊ะ น่ะ ตัวเพิ่นสิไปแล้วพุ้นน่ะ เพิ่งไปนะจ๊ะลูก เออ นั่นน่ะเด้ นั่น เออ โง่แน่พวกหมู่เธอเนี่ยน่ะ ฉลาดแน่พุ้นน่ะ ของกินมีเยอะแยะ น่ะ ยับมาใกล้ๆ พุ้นน่ะ จะได้เห็นหน้ากันชัดๆ น้องจ๋างามบ่พี่น้องจ๋า เบิ่งแหม พามาเบิ่งน้องหงส์เด้อพี่น้อง มื้อนี้อากาศดีคัก อากาศดีคักดีแน่พี่น้องจ๋า อ่ะ เบิ่งกันพอหอมปากหอมคอเนาะ เดี๋ยวจะเบื่อน้องหงส์ไปก่อน ขนสวยมากเลย สวยกว่าตอนหน้าหนาวอีกนะเนี่ย ไปละ น้องหงส์จะไปละพี่น้อง เจอกันคลิปหน้าเด้อจ้ะเด้อ สวัสดีจ้ะ บ๊ายบาย บ๊ายบายจ้ะน้องหงส์ บ๊ายบายจ้ะ บ๊ายบาย ไปก่อนเด้อ หงส์คือสวยเลย ไป บ๊ายบาย ไปละพี่น้อง ไปแล้วนะจ๊ะ เจอกันพรุ่งนี้นะจ๊ะเด้อ น้องหงส์อ้วนๆ น่ารักมากเลย ดูสิ โอ้ย ถ่ายรูปบ่เบื่อเลยพี่น้อง